เลี้ยงช้างเฒ่าเป็นหยังขายงาคือได้กินฆ่า เปรียบคือจั่งเฮาใส่พ่อเฮาใส่แม่ พ่อแม่เฮานี่ยามเมื่อเฒ่าชะแลแก่ชรามาแล้ว นี่ล่ะบุญเพิ่นสิออก ค่าเพิ่นสิออก ให้หมู่เฮาซอยกันตั้งจิตตั้งใจอุปถัมภ์พลัดพรากเพิ่น นี่การที่เฮาได้อุปถัมภ์พลัดพรากพ่อแม่ พ่อแม่คือคมของลูก การที่เฮาได้อุปถัมภ์พลัดพรากพ่อแม่คือมีค่าหลายแฮง เพิ่นจั่งว่าเลี้ยงช้างเฒ่าขายงาได้กินฆ่า เลี้ยงช้างน้อยพรากหญ้าได้ขี้ดน เลี้ยงช้างน้อยพรากหญ้าได้ขี้ดน คือมัน คือเกี่ยวหญ้านั่นล่ะ ความหมายของเพิ่นเลี้ยงช้างน้อยพรากหญ้าขี้ดน คือเฮานี่ต้องอดทน อดทน หนักเอาเบาสู้ อดทนในหน้าที่การงาน อดทน ส่วมสิเลี้ยงช้างตัวใหญ่ๆ ส่วมเมื่อเฮาสิขึ้นเงินได้ เฮาอยากสำบาย เฮาต้องรวย เฮาต้องเฮ็ด เฮาต้องเฮ็ดงานของเฮา เงินคำกำแก้วสมัยซุมื้อนี้บ่ได้หามาง่ายๆ ต่างคนต่างหน้าดำ กว่าสิได้มาได้เงินคำกำแก้ว ซ่างมายาก มายากเด้ ซ่างมายากเอาเด้ เลี้ยงช้างน้อยคือกัน เลี้ยงช้างน้อยกว่าสิได้ขี่ก็ต้องพรากหญ้า ไปหาเกี่ยวหญ้ามาให้มันมื้อละคุ มื้อละรถพุ้นล่ะ มาให้มันกิน จั่งสิได้ขี่ เลี้ยงช้างน้อยพรากหญ้าได้ขี้ดน สักมื้อมื้อหนึ่งคนหมู่เฮาก็สิสำบายได้คือกัน ให้อดทนเอา อดทนเอา อดขมอดส้มไว้ถ้ากินหวาน เพิ่นว่า